މަސައްކަތްތަކެއް ކުރަމުން އައިސް 2010 ވަނަ އަހަރުން ފެށިގެން ހަމަ މިދަނީ ސަރަހައްދީ މުބާރާތްތަކުން މެޑަލް ހޯދަމުން. ދެން އަތޮޅުތަކު ތެރޭ ބާއްވާ މުބާރާތުގެ ހައިޕް ބޮޑުވެގެންދާ އެއް ސަބަބަކަށް ހަމަ މި ފާހަގަކުރެވެނީ ޕޭރެންޓުންނަށް ވެސް، ސްކޫލްތަކަށް ވެސް، އެ ރަށަކަށް ވެސް އެބަ އެނގޭ އެތްލެޓިކްސްގެ ވެއްޖެކޭ ވެއްޖިއްޔާމު ރަނގަޅު އެތްލީޓު ހުރި ހިސާބަކުން އެ އެތްލީޓުންނަށް އެ ފުރުސަތު އޮތްކަން އިނގޭތޯ. އަޅުގަނޑުމެން އޭތި ހަމަ ވަރަށް ފެއާކޮށް ހަމަ އަޅުގަނޑުމެން ކުރިއަށް ގެންގޮސް ދީފަ އިންނާނެ. އަޅުގަނޑަކަށް ވެސް މިތާހަރު ނުބުނެވޭނެ މިފަހަރު ވެސް އައިއޯއައިޖީ ޓީމު ފުރައިގެން މި ދާ އިރު، 100 މީޓަރުގެ ސާއިދާ އެއްކޮށް ދެން ވާދަ ކުރާނީ ކާކުތޯ؟ އިބާދުއްލާތޯ، މިންހާލްތޯ، ނާހިލްތޯ ނޭނގެ. އެއްވަރަކަށް ހަމަ އެބަ ދޭ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު އެންމެ ފަހު ވަގުތު އަޅުގަނޑު ޓީމް ގެންގޮސް ޓީމް ފައިނަލް ކުރާއިރު އަޅުގަނޑަށް ނެގޭނެ ހަމަ ވަރަށް ރަނގަޅު ކުދިންތަކެއް ތިބިގެން ދާނެ. މި ޕްރޮގްރާމްގެ ގޯލްޑް ސްޕޮންސަ ދިރާގު، ސިލްވަ ސްޕޮންސަ އެލް މޮބައިލް، ބްރޮންޒް ސްޕޮންސަ އަރބަންކޯ އަދި އެސްޓީއޯ.